ফাটাইবা, দিবা, আমি আমরার জাগা সম্পত্তি দেখমু আর খাইমু আর দিমু আর দেখমু, দিমু, আপনে ফাটাইবা, ইতা কুনু টেনশন না আমি থাকতে। ওই যাও। ও ভাইসাব, হে মতলব বুঝি ও ভাই। ওরা বুঝছি আমি। 20 টাকা দিছনস নি? ভাইসাব যে কিতা কইন, বুঝছি আপনার মতলব। আপনি ইটার কথা কইলা রে, আমি চিনি না, বালা করি চিনি। ইগু অইলো আপনারার বাড়ির আগর কামলার সুন্দরকার ফুড়ি। বুঝছি, সবটা বুঝছি আমি। দেখ, এক কাম কর, ওগুর বিয়ার প্রস্তাব নি পাঠানি যায়। ভাইসাব, ইতা কিতা কইলা? ভাইসাবর মাথা মনে হয় নষ্ট অইগেছে। ও ভাইসাব, শেষ পর্যন্ত আপনে কামলা বেটার ফুড়িরে বিয়া করতা, এ? আপনার মাথা তো বিনাশ অইগেছে। কেমনে যে কইলা এ কথা? তোর বেশি মাতার অভ্যাস, কম মাত, আয় আমার লগে। ভাইসাবর চয়েজর কুনু দোষ নাই, আর সব দোষ আমার, আমি বেশি মাতি, উচিত মাতলে গলাত ধরি। চলইন, চলইন। আপনে কিছু কইতা নি? বউত তো কইতাম আছলাম, বয়সও কুলাইলো নে, কিন্তু পয়সা নাই। যা কওয়ার ভাইসাবে কইবা। স্টুপিড, মানে কিতা? ও মাই গড, ভাইসাব যে ইংলিশ মারছে, ইতা আমার বাপেও পারতো নায়। উত্তর আপনে দেইন। তউ কিতা অইছে? আপনে কে? তাইন কে ইতা আপনার চিন্তা নাই। তাইন অইলা লন্ডনি, আর আমি অইলাম তুতা মিয়া। আর তান সবচেয়ে বড় পরিচয় অইলো, তান বাড়িত আপনার আব্বায় কাম করতা। আর ইতা যা দেখরা, ইতা এলাকাত, ইতা সবতা তান, তান বউত বড় লন্ডনি তাইন। আর আমি অইলাম তান অ্যাসিস্ট্যান্ট, তুতা মিয়া। দেখলা নি ভাইসাবে? কামলা বেটার ফুড়ির কিয়াত পাওয়ার, কিয়াত মুখটা মুড়া মারছে, হ্যাঁ? অপেক্ষা কর, আর প্রস্তাব পাঠা। হ্যাঁ? কিতা করতাম? প্রস্তাব পাঠা। প্রস্তাব পাঠাইতাম কামলা বেটার ফুড়িরে? তে তো মর্জিনারে লাগবো। মাইনষর তো বিয়া শাদির প্রতি মন উঠি যায়। ব্যবসা টিকাইবার লাগি নিজর তিনখান বিয়া অইলাম, অইলে এখানও টিকলো না। কিতা অইলো? কিচ্ছু মাতো না কেনে? কিতা মাততাম? ইনো মাতার কিতা আছে? তার পছন্দ অইছে তুমারে, হে কিতা করতে প্রস্তাব দিছে। তুমার পছন্দ অয় রাজি অই যাও, তারে বিয়া করিলাও। ইনো সব সমস্যা সমাধান অই যায়। ইনো আর কিতা মাততাম আমি? আক্কেল আলী, মাততে মাততে কিন্তু খুব বেশি মাতরায়। আমি কিতা অখানোর লাগি তুমার গেছে আইছি নি? ও আল্লাহ গো, কি একটা মুসিবতর মাঝে পড়ছি। আচ্ছা, মানষে আমারে মেম্বার বানাইছইন, অউ ডাইল, চাউল, তেল, অতা মানষরে ঠিক মতো দিতাম, বিচার আচার করতাম। এখন তুমারে খেগিয়ে প্রেমর প্রস্তাব দিলো, খেগিয়ে তুমরারে কিতা, এই যে, অতা বিচার করার কথা আমি মেম্বার নি, কও চাই রে গো। মেম্বার অইছো, রাস্তাঘাটে ফুয়াইন্তে ইভটিজিং করবো, ইখানোর বিচার করতায় না নি? এরে হুনো, ইতা মাত সবতা বাদ দেও, তুমি আমারে বিয়া করিয়া তুমার ঘরো নেও। নাউজুবিল্লাহ মিন জালিক। কিতা কইছো? কুন্তা নায় রে বইন, অখানউ কইছি, নাউজুবিল্লাহ, কি একটা বিপদর মাঝে পড়ছি। কেনে? ও, বিয়ার ব্যবসাত লস অইতো না কেনে? ও, অতায়ও ব্যবসাত পানি ঢালছইন। উবাও রে হুরুতাইন। এক কাম কর, ই তুমি একলা আইতায় কেনে? তুমার গুষ্টি গেরা যা আছইন না নি, হকলরে লইয়া আমার বাড়িত উঠি যাও। ফাতলামি করো নি, চিনো নি তুমি আমারে বালা করি? মনো করো তুমারে চিনি না, কিতা করবায়? গড়গোবিন্দর ফুকরিত ফাল মারি ফড়িয়া রজকিনীর লাখানি আত্মহত্যা করমু। হুনো, রজকিনী আত্মহত্যা করছইন না, ইটা তুমি ভুল জানো। শুদ্ধ অউক আর ভুল অউক, যেখান কইছি অখান করমু। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমি যখন কলেজো আছলাম, তুই আছলে গো বইন প্রাইমারিত, হউ সময় থাকি আমারে জ্বালাইরে। ই কি বীজটা কেনে লইছত আমার, অখান তো আমি বুঝি না। আরে আক্কেল আলী মেম্বার, ডাইল, গম, চাউল চুরি বাদ দিয়া, ফুকরি বানাইয়া প্রেমর ব্যবসা আরম্ভ করছে। এরে, এরে মর্জিনা বুয়াই, তুমি বেশি মাতিলতায়, আমি তো শুননি। চুরি করে না তো কিতা? ইনো ই জোয়ান ফুড়ির লগে বইয়া কিতা করস, হ্যাঁ? তুই তো আমার ব্যবসার ধস নামাইলিছস। ও জোয়ান ফুড়ি পাইলায় কই? ইগু তো সুইটি। আর আমি তুমার ব্যবসার ধস নামাইলাম কিলা, আফাই? ইগু সুইটি, আমি ইগুরে চিনি না। ইগু জোয়ান ফুড়ি নায় তে খেসমা ফুড়ি নি? আর তুই আমার ব্যবসার ধস লামাইরে না তে খেল আমার? অউ যে তুমরা বইয়া লাইন মাররায়, 2 দিন পরে বাগিয়া যাইবাগি। ইনো কিতা আমার 1 টেকা লাভ অইবো নি, হ্যাঁ? ইয়াল্লা গো মর্জিনা বইন, আমরার সম্পর্কর মাঝে তুমার ইনো লাভ লস তুকাইরায় কেনে? এই তুই কম মাত, খরাফর খরাফ। তোর বাপর টাইন কয়দিন গেছি, ফুড়ি এগু সুন্দর মুন্দর আছে বিয়া দিলা। না, হে বিয়া দিত নায়। কেনে বিয়া দিত নায়, অখান তো অখন বুঝছি। মেম্বারর লগে চাউল ডাইলর ব্যবসা করার নায় নি? মর্জিনা বুয়াই, এই আসলে আমার গেছে অখন বাংলা টেকা উকা নাই। যাওগি, পরে একবার বাড়ি বায় আইও, নাইলে ইউনিয়নো আইও। কিতা কইলে? বাংলা টেকা নাই? তুই কিতা আমারে ফকির পাইছত নি, হে? তুই আমারে বাংলা টেকা দেওয়াইরে। তুই বাগিয়া যাস না, যেছা কর, ইগু আমার দেখার বিষয় নায়। কিন্তু আমার ফিস দেওয়াউ লাগবো। মনো রাখিস গো ফুড়ি তুইও। তোর বাপর গেছ থাকিও লইমু। পারতাম না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই বলায় যে কিলা দেখলো, আর বওয়ারও জাগা পাইলে না। তুমারে কইছি ইনতে হরিয়া বইতায়। আইয়া বইছো, গেছে নি? না আবার ঘুরিয়া? আমার কথাত পাত্তা দিছো না এখন পর্যন্ত। হউ বেটির মাত লইয়া এখনো পড়ি রইছো। আরে ভাই, কিতা পাত্তা দিতাম? ফেস্টটা লাগাই দিল। এখন যে ইনো গিয়া আমরারে বওয়াত দেখিয়া গেছে, আস্তা গাঁওর মানষরে গিয়া কইবো। ও কইতো, কইতো, আমি দোয়া করি কইতো। তুমি তো বিয়া কররায় না তো। তুমি তো দোয়া করার কত রাস্তা আছে, ইখান আমি বুঝি, কেনে কররায়, ইখান তো আমরা জানি। আচ্ছা, হুনো। শারমিন, ও শারমিন, শারমিন, শারমিন রে, ও শারমিন, কই গেলে? মা মরা ফুরি। শারমিন, ও শারমিন। ও আব্বা, আমি। তুই কই গেছলে গো মাই? কুতকুত খেলাত গেছলাম। আমি তোরে কতদিন কইছি, তুই বড় অইছস, অখন একলা একলা বাইরে কুতকুত কুতকুত খেলাত যাইস না, দিন মাদান বালা নায়। আব্বা, আমি তো বাড়ির সামনে আছলাম, বাইরে কুনুখানো গেছি না। ও মাই, বাড়ির সামনে অইলে ইখান তো রাস্তা গো মাই, গাঁওর কত মানুষ অবায়দি আওয়া যাওয়া করে, অখন তুই শিয়ান অইছস, তুই একটু বুঝতে আছলে না নি কছাইন? আব্বা, মানুষ মানুষের রাস্তা বায় যাইবো, আমি আমার খেলতাম। ই পাগল ফুরিটারে যে আমি কেমনে বুঝাইতাম? ও মাই, তুই তো খেলরে, ইখান তো ঠিক আছে রে গো মাই, মাইনষে বুঝতো নায়, নানানতা কইবো। আর সবতার পরে গো মাই, আমরা অইলাম গরিব মানুষ, আমরার কাছে ইজ্জতটাউ সবচেয়ে বড়। হ্যাঁ আব্বা, আইজকে একজন নতুন মানুষ দেখলাম, অউ যে আমরার এলাকার তুতা মিয়ার লগে, তাইনর মাত কথা জানি কিলাখান লাগলো। নয়া মানুষ তুতা মিয়ার লগে? তাইলে তো আমার মনে অয় আমরার বড় সাবর ফুয়া দেশো আইছইন। বড় সাব কে আব্বা? বড় সাব, বড় সাব বেটি, আমার আগের মাজন, যারা আমরার বাড়িঘর বানাই দিছইন, আমি যার বাড়িত কাম করতাম। ও মাই, তুই মন খারাপ করিলে কেনে গো? আমি যে তারার বাড়িত কাম করছি, অখান হুনিয়া তুই মন খারাপ করিলাইছস। ও মাই, আমি যদিও তারার বাড়িত কাম করছি, বড় সাবে কুনু দিনও আমারে কামলা ভাবছইন না, নিজর মার পেটর ভাইর লাখান আমারে তাইন স্নেহ করতা। কিন্তু আব্বা, তুমার বড় সাহেবর ফুয়া মনে অয় মানুষ বালা না। কেনে বেটি, তুই ইখান কস কেনে? তাইন তোরে কিচ্ছু কইছইন না কিতা? কিচ্ছু কইছইন না, আমার কাছে লাগে মানুষ বালা নায়। পারে না গো মাই, পারে না, ইতা কইতো পারে না। মালিক অইলা মুনিবর সমান। তুই তারার সম্বন্ধে আজেবাজে কিচ্ছু কইস না গো মা। তুই ঘরো যা, তুই ঘরো যা, তুই ঘরো যা গো মাই, ঘরো যা। বুঝলাম না, আমার ফুরিয়ে ইতা কিতা কইলো? তাইলে তো তুতা মিয়ার লগে দেখা করা লাগে। কওছাইন রে বাবা, ও ভাই, কিতার লাগি আমারে অত জরুরি খবর দিলায়? কুনবায় বাস পাতাইন করছো? কিতা যে কও মর্জিনা বুয়াই, পারছইন না, তাইন বাস পাতাই করতা পারছইন না। তুমি বাস পাতাই করার লাগি তো তুমারে ডাকাইয়া আনছে। কিতা কই, লন্ডনি সাব? দেখো, ওর লন্ডনি বেটা কার কিতা? বিয়াতি না আবিয়াতি? মনো অইলো তো আবিয়াতি। আমরার আগর কামলা বেটা যে সুন্দর খা, তান ফুরিউ। কার ফুরি? সুন্দর খার ফুরি? ইয়া আল্লাহ রে, ও লন্ডনি বেটা, তুমার বংশ মর্যাদা কত উফরেদি, আর সুন্দর খা তুমার ঘরো তুমার মা বাপর কাম করলো। তুমার চউখি সুন্দর খার ফুরি শারমিনর উফরেদি পড়লো কিলা, হি? আমি তো মনো করছি বেটা কুনু লন্ডনি আমেরিকানির ফুরি অইবো। মর্জিনা বুয়াইয়ে যে কিতা কও, টেকা পয়সা দি কিতা করতায়, সব অইলো চউখর সৌন্দর্য। আমরার লন্ডনি সাবে তো চউখর ভুকে মরছে। চউখর ভুকে মরিস না রে বাবা ভাই, চউখর ভুকে মরিস না। বালা কুনু জাগা অইলে ক, আমি যাইতে রাজি আছি। ইনো এমন এক জাগাত গেছত, আমি তো কুনু লাভ পাইতাম নায়। আমি একবারে ফুক্কা। হুনো বুয়াই, তুমি মাত কথা লইয়া আগুয়াও, তুমার লাভ ক্ষতি আমি দেখমু, তুমি আর চিন্তা করিও না। তে তো আর আমার কুনু সমস্যা নাই রে বাবা ভাই, অইলে আমার এক শর্ত আছে। তুমি যেহেতু এমন এক বায় গেছো, হিবায়দি আত পাতাইলে আমি কিচ্ছু পাইতাম নায়। দিও বায় কিন্তু তুমি পুষাইয়া দেওয়া লাগবো। মর্জিনা বুয়াই হাসাইলে রে গো, তুমি মনে অয় জানো না, ভাইসাব যতবার দেশো আইন, অতবার আমার এখান করইন, আমার দেশো আইন, আমার করইন, করইন আর যাইন, করইন আর যাইন, এবারও করতা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইতা অসুবিধা নাই। বেটার তো পয়সা আছে। পয়সা থাকলে বিয়া করে, কে কারে জিকা করে? মর্জিনা বউ, মাতটা দিলাও, তুমি কুন বেলা যাইবায়, অখান কইলাও। যাওয়া যাইবো, যাইমু, সমস্যা নাই। আর গাঁওর ভিতরে অইলে কিতা অইবো লন্ডনি বেটা? জাগা তো বাক্কা। আমি তো বুঝরা নানি, বয়স অইগেছে, আটতে একটু কষ্ট অয়, গাড়ি লাগবো। ও বেটা লন্ডনি, টেকা পয়সা কিতা নিজর গাইর থাকি খরচ করতাম নি? ও মর্জিনা বুয়াই, তুমি রে গো কত বড় চিটার, এ? কত বড় মিছা মাতরায়, তুমার বয়স অইগেছে। আচ্ছা, হাছা করি কও চাই, তুমার বিয়া অইছে নি? দূর হালা গুলাম, বিয়া আমার এখান নি, বিয়া তো আমার তিনখান অইছে। মনো কর তোর বাপর লগেও এখান অইছে। তে আর তুমার লগে কুনু মাত নাই। চুপ করি ব। ও বা লন্ডনি বেটা, মালপানি কিছু দিতায় নি? না আমি আমার উঠি যাইয়ার রে বাবা, যাইয়ার গি। আচ্ছা, বও, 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 বও। বও, ইতো পয়সা আছে। অখান রাখো। ও বা লন্ডনি বেটা, তুমার তো মুনাসিবও তো বড় বেয়াছেরা রে বো। আরো তুরা দেও। নিবায় নে গো, নিবায় নে, বাদে নিবায় নে। ই তো বেটা নিমু পরে। অখন তো লাগবো না নি, কও চাই। ওই না রে বাবা। ইয়া আল্লাহ, ইয়া আল্লাহ। আমি উঠি যাই নি? হ্যাঁ, আমি বিকালকুর ভিতরে খবর করো আনিয়া দিয়ার। আচ্ছা, অখন করিও। খেয়াল করিও, করিও। ও ভাইসাব। কিতা অইলো তোর আবার? মর্জিনা বুয়াই তো গেছইন গি। হ্যাঁ। তা তো কান্ড লইয়া গেছইন গি। আমি যে আপনারে তখন সাথ দিলাম, আমারে তুরা দেইন। তুই তো আবার পড়তে গেছুই রে, বিয়াখান করতে দে। আলহামদুলিল্লাহ। ই কে? ই তো আমরার ইজ্জত আলী চাচা। আচ্ছা, শেষ করিলাও। বউত দিনে পাইছি চাচা, আজকে তুমারে ঠিক করমু। ইয়া, সারা দিনর লিজ লইয়া গেছইন গি না কিতা? শেষ করিলাও। কি শয়তানি করি নাকি? কিতা বা, শেষ নায় নি? হে, আমার নু ডায়াবেটিস, দেরি অইবো, যাওগি। আস্তা দিন তো লাগতো নায়, অউ উবাইলাম, যত হিসাব করার করিলাও। শয়তানে বেড়া লাগাইছে, উঠুক লাগবো। কিতা রে বাবা? কিতা রে বাবা, কও চাই, আমি তো বড় ইম্পর্টেন্ট কামো আছি। আমি বুঝলাম কিজাত ইম্পর্টেন্ট কামো আছলায়, ইচ্ছা করি উঠরায় না। না বেটা, ইচ্ছা করি নায়। আমার তো সময় লাগে, ডায়াবেটিস রুগী, বুঝছস না? অয়, অয়, সময় লাগে। আপনার হাফ ডায়াবেটিস, এর লাগি ইতা কররা। না, না, তুই বুঝতে ভুল, ভুল বুঝলি। তুমি তো মনে অয় ভুলি গেছো। তুমি যে লাইনর, আমিও তো অউ লাইনর। তুই ইতা ভুল বুঝরে। চাচা ইতা বউত আগে ছাড়ি দিছি। বাদ বদিলাইছি। কয়লা ধইলে ময়লা যায় না রে বাবা। তুমারে যুদি সোনা রুপার পানি দিও ধোয়া যায়, তার বাদে রে বাবা তুমি ঠিক অইতায় নায়। তুই একটা পাতলা ফুয়া, অত সময় ধরি তোরে বুঝাইরাম, বুঝরে না। কানায় যে একটা চড় লাগাই তুই বুঝবে। চুরর মাউগর বড় গলা, তুমি আমারে একটা চাপ্পড় মারি দিবায়, আর আমি কিতা মনো করায়, আত পাও কিতা ব্যাংকো জমা থইয়া আইছি নি? ওই দেখো কারবার, ওই দেখো হুকনা মারি দুগে মারি পড়লাম। কিতা করবে তুই? কিতা করবে? কিতা করবে? দুই একটা মারলে ফিরাইমু, আর যুদি বেশি বাড়াবাড়ি করো তে কয়েকটা কেচি দিমু। কিতা কইলে রে ফুয়া? এই কিতা কইলে? কিতা কইতাম আবার? কিতা কইলে? এই, এই, কিতা কইলে? এই, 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 কিতা অইছে? কিতা অইছে? দেখলায় নি? দেখো। দুজনে ইনো মাইর কররা কেনে? সমস্যা কিতা? বুড়া বেটা, জুয়ান কি উছলি গেছে? বেটা যেমন জুয়ান অর, আমার লগে মাইর লাগাই দিছে। একজন মুরব্বি মানষর লগে ইলা বেয়াদবর লাখান মাতরায় কেনে তুমি? অউ দুখ বুঝছস রে ফুত, তার মা বাপে আদব হিকাইছে না। এরে, বেশি আদব আদব করিও না, হেষে নু সবতা লিক করি দিমু, তুমি কুনানো আদব আলাইলায়। হেই, কিতা লিক করতে? কিতা লিক করতে? হুনরায় নি ভাই মেম্বার, কিতা মাতে আমার লগে? কিতা মাততাম? কিতা আবার মাততাম? বাবা, উবা অইতে সুন্দর করি মাতো। তুমি যুদি অতউ বালা, তে তুমার বিরুদ্ধে চাইর পাঁচটা বিচার ডেইলি যায় কেনে ইউনিয়নো, হে? চুরা বাইচ্চা, মুখ বন্ধ অইছে নি? মাত, মাত, মাত। মাতমু তো, আমার নামে যুদি চাইর পাঁচটা বিচার যায়, তে তুমার নামে তো দুই একটা যায়। দিমুনে একবারে সবতা লিক করিয়া। অইছে নি, মাততায় না? চুপচাপ উবাই থাকো। ও বা চাচা, তুমিও তো মাত মাতরায় কেনে? এ বেটার লগে তুমার লাগার অত কারণ কিতা, হে? তুমিও তো বেশ বালা মানুষ নায় রে বা। আমি আবার কিতা করলাম রে বাবা? তুমার চাচির কসম, জীবনে আমি কেউর ক্ষতি করছি না। কত বড় বাটপার। হারা জীবন আমার লগে চুরি বাটপারি করছইন। আর অখন কইরা তাইন বালা মানুষ অই গেছইন। এই, যাও, যাও, দৌড়ো, দৌড়ো। ভাতিজা, আমার নু আবার পেশাবে ধরে দিছে বা। বাবা, পেশাবে ধরলে পেশাব করো। কি একটা যন্ত্রণা রে বাবা। আস্তা গাঁওটা একটা নাট্যশালা অই গেছে। যেবা যাইবা এক একটা নাটক দেখতে পারবা। গেছে গি? যাও রে বাবা, যাও। আইজকু কুনু রান্দার কুন্তা নাই। দুই চাইরটা কয়ফল লইয়া যাও। বুয়াই রে গো, আমরার বাড়ির কান্দার রাস্তা বাইদে তুমি কতদিন আওয়া যাওয়া করছো, আমার লগে দেখা অইছে। আমি কইছি রে গো, বুয়াই আও, আইয়া বইয়া চা নাস্তা করিয়া যাইবায়। কিন্তু তুমি একটা দিনও আইলায় না। আজকে মনো করলাম তো আমার সৌভাগ্য, তুমি আইছো। আসলেও তুমার সৌভাগ্য সুন্দর ভাইসাব। আইজকে আমি যে মাত লইয়া তুমার বাড়ি আইছি, ইখান হুনলে তুমার মাথা ঘুরাই যাইবো। আমি গরিব মানুষ রে গো বইন, কিতা এমন এক সম্বন্ধ লইয়া আইছো, যেখান হুনলে আমার মাথা ঘুরাই যাইবো? সুন্দর কা ভাইসাব, তুমার ফুরির এমন এক কপাল, কওয়ার মতো নায়। অতদিন বিয়ার মাত আইলো না, আইলো না, আর অখন এমন এক বিয়ার মাত আইছে, কিতা কইতাম। ফুরিরে যুদি ইনো বিয়া দেও, তে রাজরানী অইয়া থাকবো, সোনার থালো ভাত খাইবো। আমি গরিব মানুষ রে গো বইন, অত বড় লোকর লগে আমি কুলাইয়া উঠতাম পারমু নি? আসলে কও রে গো বইন, পাত্রটা কে? পাত্রর কথা হুনিয়া স্ট্রোক করিও না ভাইসাব। পাত্র অইলা অত্র এলাকার সব থাকি বড় ধনী। আগে যার বাড়ি কাম করতায় বড় সাব, তানর ফুয়া লন্ডন থাকি দেশো আইছইন। তুমার ফুরিরে দেখিয়া চয়েস লাগছে, অউ আমারে মাত দিয়া পাঠাইছইন। ই কিতা হুনাইলায় গো বুয়াই? বড় সাবর ফুয়া, আর আমি যারার বাড়িত হারা জীবন কাম করছি, তারার বাড়িত আমার ফুরি বউ অইয়া যাইবো? না, ইখান আমি বিশ্বাস করতাম পাররাম না। তুমার বিশ্বাস অইলো কি না, ইটা বিষয় নায়। বিষয় অইলো তুমার ফুরি দেখিয়া তারার পছন্দ লাগি গেছে। আমারে তারা পাঠাইছইন, ফাইনাল মাত মাতিয়া যাইতাম। বড় সাবর ফুয়ায় লন্ডন বিয়া করছইন এখান হুনছি, দেশো বুলে আরো চাইর পাঁচখান বিয়া করছইন। ইলা অবস্থায় গো বইন কও চাইন, আমার ফুরিরে ইনো আমি কিলান কিতা করমু? ধুরো মিয়া, তুমি লাগছো অনো ঘির মাঝে কাঁটা বাছাত। হে এখান করউক না 50 খান করউক, তুমার কুনু সমস্যা আছে নি? তার পয়সা আছে, পয়সা। তুমার ফুরিরে গাঁওত রাখতো না, টাউনো রাখবো, ফ্ল্যাটো, বুঝছো নি? একলা নায়, তুমিও থাকবায়। কিন্তু তানর বয়স বেশি, ইবায়দি আমার ফুরির বয়স কম। আল্লায় না করউক, তানর যুদি কুনু অ্যাক্সিডেন্ট অই যায়, তখন কও চাইন আমার ফুরির কিতা অইবো? ধুরো মিয়া, তুমি হুদাউ বুড়া অইছো। ইনো বিয়া দিলে ফুরি কোটিপতি অই যাইবো। কোটিপতি অওয়ার পরে বেটা মরি গেলে সমস্যা কিতা? ফুরিরে জুয়ান ডেকা বাইচ্চা এগু দেখিয়া আবার বিয়া দিবায়, সমস্যা আছে নি? টেকা দেখলে হুরুতা চাইর পাঁচগু থাকলেও আইবা। ই ঘরো হুরুতা পাইতে অইবো করি মনো অয় না। এমনেউ ফুরিরে বিকাইতায় পারবায় পরে। মর্জিনা বুয়াই, আমারে একটু সময় দেও, আমি আমার ফুরির লগে একটু বুঝিলাই, তারপরে আমি তুমারে জানাইমুনে। আর বুঝিয়া জানাইতায় কিতা? হুনো, বিয়ার সময় টেকা 5 লাখ লইয়া দিমু। 5 লাখ? জি, 5 লাখ। ইগুন খরচ করা লাগতো না। মানুষ দুই তিনজন আইবো, খাওয়াইয়া দিবা, আর ইগুন তুমার গেছে রাখি দিবা। ইয়ে মানে? ইয়ে ইয়ে করিও না। হুনো, আমি আগামী শুক্রবারে দামান আর কাজি সহ তারারে লইয়া আইমু। হুনো, ইলা সুযোগ আয় না, ইলা সুযোগ মানষে হাতছাড়া করইন না, বুঝছইন নি? আর ফুরি সুখী অইবো, সুখী অইবো। আর যাইগি অখন আমি, হ্যাঁ? যাইগি গো মাই, সুখী অইবে, দোয়া করি। আব্বা, ই কিতা? মাই গো, তুই বুঝরে না, তুই খুব সুখে থাকবে। তারা বউত বড় বড় লোক, কুনু কিচ্ছুর অভাব অইতো নায়। তুই রাজরানীর মতো থাকবে গো মাই, তুই রাজরানীর মতো থাকবে। আব্বা, আমি তো টেকা চাই না, আমি সম্মান চাই। তারা তো আমারে টেকা দি কিনা নিতে গেছে। পাগল ফুরি যে কিতা মাতে। এই পাগলি, বাবায় কুনুদিন চাইমু নি তোর ক্ষতি অউক? আমি তো তোর ভালাউ চাইমু গো মাই। তুমার যা ইচ্ছা তা করো। এমনেও ঠিক অইবো। কারণ কালকে তারা আইবো, আমার কাছে তো টেকা পয়সা নাই। দেখি গাও, কেউর কাছে নি পাই। কিতা অইলো? খালি অবায় অবায় চাও কিতার লাগি? চাইয়ার নিয়া সাধে। অউ যে বেজালি এগু আছে না নি মর্জিনা, আখতা দেবায় কুনবায় থাকি আইছে। আইও হারাইছে বাউয়াত। না হারাই দে বাউয়াত। তুমি তাইরে এত ডর ডরাও কেনে? কার গেছে কইতো গিয়া কও। বাহ বেটি বাহ, যোগ্য বাপর যোগ্য ফুড়ি। একবারে চাউল ডাইলর আড়তো হামাই গেছস। চালাইয়া যা, চালাইয়া যা। তুমি যেলা বুঝরায়, বিষয়টা অত সহজ নায়। আমরা তো ইনো বইয়া বালা মন্দ গফ করি, কিন্তু তাই ইটারে রটাইবো, বাজেভাবে তাই প্রচার করবো, বুঝছো নি? আর সবতার পরে আমি এলাকার মেম্বার, ই ওয়ার্ডর মানষে আমারে সম্মান করে। মানষে যদি বুঝে ফুড়িন লইয়া আমি বওয়াত থাকি ঘাটো ঘুটো, তে মানষে কিতা মনো করবো, কও চাই? আইজ যদি তোর মা বাঁচিয়া থাকতো, তে খুশিতে একবারে কান্দি দিলো নে। আমার নিজরও কান্দা আইলো। চালাইয়া যা, চালাইয়া যা, বুদ্ধি লাগলে বাপর গেছে নিস। চালাইয়া যা বেটি। তে খাও মাতাইলাও, তুমি করবায় ইউনিয়নর হিসাব, আর আমি করমু ঘরর হিসাব। কথা অবশ্যই খারাপ কইছো না। ই মানষে আজে বাজে মাতা থাকি ঘরো একবারে নেওয়া গিটাউ বালা। দুদিন আগে করি আর পরে করি বিয়া তো করাউ লাগবো। কিন্তু আমি চাইছলাম, আতো কিছু কাম আছে, অখানতা আটাইয়া একবারে বিয়া করলাম অনে। তখন বিয়া করি এক 3-4 মাসর লাগি হানিমুনো গেলাম অনে। এখন যদি বিয়া করি, তে তো আধা ঘন্টা লাগি কুনানো হানিমুনো যাইতা পারতাম নায়। অলা চাপ আছে উপরে, বুঝছো নি? তুমার খালি কাম আর কাম। এক কাম করো, বিয়া করিলাও, তে দুইওজনে কাম বাটিয়া করমুনে। তুমি অর্ধেক, আমি অর্ধেক। কি কাম যে আটাইবায়, ইখান তো খুব বালা করি বুঝতাম পাররাম। বেটিন্তে যদি হকল কাম অলা আটাইলতা পারতা নায় নি, তাইলে বিয়া করিয়া অত বেটাইন্তে ফস্তাইলা না। হুনো, এত লাভ আর লসর চিন্তা করিও না। তুমি মেম্বার মানুষ, আমারে যদি বিয়া করো, তুমি নিজেও লাভবান অইবায়। ইখান অবশ্যই ঠিক, লাভবান অইলাম অনে, কিন্তু এখনো তুমার খালি কিন্তু কিন্তু বাকি রইছে। সুজাসুজি কইতায়, আচ্ছা বিয়া করমুনে, 2 দিন টাইম লও, এখনো কিচ্ছু কইরায় না। ইয়ার্কির মাত তো মাতরায় গো, কিন্তু আমার উপরে যে কত দায়িত্ব, ইটা একমাত্র আমি বুঝরাম। এলাকাত অখন অনেক কাজ আমার করার বাকি, কত মানুষ কষ্টে আছে, এই মানষর কষ্ট দেখলে রাত্রে নিজর ঘুম আয় না। আগে মানষর অউ কামগুন করিলাই, মানুষ একটু শান্তি অই যাউক, এর বাদে অবশ্যই বিয়া করমু। তুমি কিন্তু আমার সব মাতে খালি সিরিয়াস নেওগি, একটা জিনিস বুঝো না, কিছু সময় আমি তুমার লগে ঢঙ্গও করি। আর জানো নি, আমি জানি খুব বালা করি যে তুমি ই গাউর লাগি বউত কিছু করবায়, তুমি একজন বালা মানুষ। আর মানুষর লাগি যে চিন্তা করো, ইটা তুমারে দেখলেউ বুঝা যায়। আর তুমি যে সব সময় জনগণ লইয়া ভাবো, তাও আমারে কইছো। আর হুনো, তুমি আমারে যতদিন কইবায় অপেক্ষা করার কথা, ততদিন আমি অপেক্ষা করমু। আমি তো তুমারে আড়ুয়া মনে করতাম, তুমি তো আড়ুয়া নায়, তুমি তো বিরাট বুদ্ধিমান। মেম্বারর বউ বলে কথা। ইটা তার পার্সোনাল ব্যাপার, ইটা থাকা ঠিক অইতো না। না, যাইগি। হ্যালো। ইউনিয়ন থাকি বাড়ি বাড়ি যাইরাম। না, আজকে আর ইউনিয়নো আইতাম নায়। কাইল পাইবা 10টার দিকে। কাইলকে পাইবা, আজকে আর পাইতা নায়। তুমি রে বা সুন্দর চা, আমার টান খুঁজরায়। আমিও ঋণ ঋণ করি চলি, আমি পাইতাম কই? ও কলাপুরি, আমি তো আস্তা দূর বিপদো পড়ি গেছি বে। অখন কও চাইন আমি টেকা কই পাইমু, কার টাইন খুঁজলে পাইমু? আর তারা কয় আস্তা করি আইতো দেখাত। আমি তো চলি খুঁজি মাগি রে বাবা, আমি পাইতাম কই? ওই দেখো চাচা মেম্বার আর। ও বেটা, মেম্বাররে কইলে দিবো নি? আমি চাইলে নাও দিতো পারে, তবে তুমি চাইলে দিতো পারে। তে আয়, দেখি চলো। চলো, আয়। ঠিক আছে, ঠিক আছে। আচ্ছা, তে কালকে দেখা অইবো। ওবা মেম্বার, একটু খাড়াও রে বা, আমার দরকার আছে। আচ্ছা, ঠিক আছে, ওকে। আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম। ভালা উলা নায় রে বাবা। কেনে চাচা, কুনু অসুবিধা নি বা? ওই রে বাবা, আমি বড় বিপদো। ও তুমার বইনগুরে দেখাত আইবো তারা, আস্তা করি কর কালকে আইতো। এবায়দি আমি তার কাছে চাইলাম টেকা, তে তো টেকা দেওয়ার সামর্থ্য নাই। অখন রে বাবা, তুমি আমারে যা পারো সাহায্য করো, আমারে তুমি না করিও না, অইলে আমি বেইজ্জত অই যাইমু রে বা। ও আচ্ছা আচ্ছা, অসুবিধা নাই, অসুবিধা নাই। বইনরে দেখাত আইতা, ইখান তো খুশির খবর। কত লাগে আপনে অখান কউক্কা আমারে। আমি কইছলাম না নি চাচা, আর কেউর কাছে না পাও, মেম্বারর কাছে পাইবায়। তোর ধারণা ঠিক আছে রে। তে আমার 3-4 হাজার টেকা অইলে অইবো। 1000 টেকার বাজার করিলাইমু, আর 2000 টেকা দামান্দরে সালামি দিলাইমু। ও আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, আমি তো ইউনিয়ন থাকি আইরাম, সঠিক বুঝলাম না পকেটো কত আছে, দেখিলাই। আশা করি আপনার অই যিবো। ও, ধরুক্কা, অগুন দিয়া বাজার সাজার করিলাইন যেন। আর যুদি লাগে, তে আমারে কইন যেন, আমি উপস্থিত ফাটাইমুনে। খুশি অইছি চাচা, বইনগুতার যে বিয়া লাগাইছইন। আর তারে লগে লইয়া আটরা নি, এ কিন্তু মানুষ ভালা নায়। ও আপনারে সামনে থাকিয়া পিছে দিয়া আপনার ঘর চুরি করিলইয়া যাইবোগি। হে অউ ধরনর মানুষ। তার বাদেও রে বা, আমি কুন্তা মনো করছি না, কারণ তার কাছে আছিল না, হে কইছে যে আমি তুমার টাইন খুঁজতাম, আল্লায় দেখো তুমারে মিলাই দিছইন, আর তুমি আমারে ই বিপদ তনে উদ্ধার করায়। আমি দুই আত তুলি আল্লার কাছে দোয়া করি, তুমি আরো বড় অও। আচ্ছা, আচ্ছা, চাচা যাইগি। আর কুনু দরকার অইলে আমারে ফোন দিবা। অবশ্যই কইমু রে বাবা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি তো চিন্তাত পড়ি গেছি। কেনে আব্বা, অত চিন্তা করার দরকার কি? সুইটি, ও সুইটি। কিতা গো, এত পেরেশানি কিতা? মেম্বার কই? মেম্বার কই মানে? বাড়িত থাকবা নাইলে ইউনিয়নো। তে তুমি কেনে তুকাইরায়? আমি খুব বিপদো আছি রে গো বইন, এর লাগি মেম্বাররে তুকাইরাম। কিতা বিপদো আছো বেটি? কও না চাচারে, কুনু বড় অসুবিধা নি? অয় চাচা, বড় বিপদো পড়ছি, মেম্বার ছাড়া কেউ উদ্ধার করতে পারতো না। কিতা এমন বিপদো পড়ছো? কইতায় তো, না কইলে বুঝমু কিলাখানি? খালি কইরায় বিপদো পড়ছো, বিপদো পড়ছো। আমার আব্বায় আমারে জোর করি বিয়া দিলাইরা। তুমার আব্বায় তুমারে জোর করি বিয়া দিলাইরা? কার লগে? এক বিয়াতি লন্ডনির লগে। ও কিতা কও? তুমার আব্বারে আমরা কত বালা মানুষ জানতাম, তাইনও কিতা লুভো পড়ি গেলানি যে তুমারে জোর করি বিয়া দিরা? আব্বা, অখন কিতা করা যায়? আমরা কুনতা করতাম পারতাম নায়, যা করার মেম্বারে করবা। মেম্বারে একটা ফোন লাগা গো মাই। আব্বা, আমার ফোন তো লগে আনছি না, তুমার ফোনটা দেও। আচ্ছা, আচ্ছা, নে। বল। হ্যালো, কই তুমি? ইউনিয়নো? তুমার লগে একটা দরকার আছে। সুন্দর খান চাচা যে না, তাইন বুঝি তাইনর ফুরিরে জুরে বিয়া দিলাইরা এক লন্ডনির লগে। অখন তাই আমার গেছে আইছে। তুমি যেলা পারো আমরার বাড়িত আও, ই বিয়াটা আমরার ভাঙ্গা লাগবো। অয়, অয়, যেলা পারো তুমি আও। অয়, তাই আমার গেছে আইছে, আমার গেছে আইছে, আব্বাও আমার লগে আছে। তুমি যত তাড়াতাড়ি সম্ভব আমরার বাড়িত আও। আচ্ছা, আচ্ছা, ওকে, ঠিক আছে। তুমি বাড়িত যাও। কিন্তু? কুনু কিন্তু নায়। তাইন কইছইন তুমি বাড়িত যাইতায়গি, বাকিটা তাইন দেখিয়া দিবা। ও বেটি মাই, মেম্বার সাবে যখন কইছইন দেখিয়া দিবা, তে কুনু চিন্তা নাই, তুমি বাড়িত যাও। আচ্ছা চাচা, আচ্ছা। যাও বাবা, তুমি কুনু চিন্তা করিও না। আচ্ছা। আব্বা, মোবাইল নাও। আমরা বাড়ি বাই যাই। আইও গো মাই, আমরা যাই। তুমি রে বাবা, খালি পাগল অই যাও। কতখানোর লাগি বারইয়াও যাইতে পারি না। ভাইসাব, আখতর আগে তো খাওয়া দাওয়া শেষ করি নিতা। অইলে দেরি কররা কেনে? বুয়াই, আমি তো দেরি কররাম না, কারণ কাজী সাব আইতে দেরি কররা। কইনছেন কিতা করতাম, একটু তো অপেক্ষা করা লাগবো। তালই সাব, এখান কথা আমি কই, যুদি কাজী লেট করিলায়, তে বিয়া আমি করাইলাইমু। আমি অনেক লাম্বা দোয়া জানি, হুরুকালো মক্তবো পড়ছিলাম। কিতা কইলাম না সাব? এই চামচার বাইচ্চা, চুপ করি বই থাক, সবতাত বেশি মাতে। এই, তুই যে বিয়া পড়াইতে, তোর গেছে কিতা বিয়ার রেজিস্ট্রেশন বই আছে নি? ও মর্জিনা বুয়াই, হারা জীবন সিম কিনতে গিয়া হুনলাম সিম রেজিস্ট্রি করে, অখন তুমি কও বিয়াও রেজিস্ট্রি করতাম। এই, তুই চুপ থাক, বেশি মাতস কেনে? সবতাত বেশি মাতে। ভাইসাব, আপনে কাজীরে ফোন লাগাউক্কা। কাজী আইতে অত দেরি করে কেনে? লাগাইরাম, লাগাইরাম। চাচা, কিতা বা? হ্যাঁ? কইলায় বইনরে মানষে দেখাত আইরা। এখন দেখি একবারে বিয়া দিলাইরায়। ই দাওয়াত তো দিলায় না বা। অউ চিন্তা করলাম, এলাকার মেম্বার হিসাবে ওয়ার্ডর তো একটা দায় দায়িত্ব আমার গেছে আছে। নিজ দায়িত্বে আইও, যেহেতু চাচার ঘরর বইনর বিয়া। তো দামান কিতা তাইন নি? কে? আমরা লন্ডনি সাব, তাইন আমরার দামান। আচ্ছা! ফাজিলর ফাজিল, তুই সব নষ্টর মূল, সব খবর আমি লইয়া আইছি। তোরে অউ বটগাছর লগে বান্ধিয়া কত সময় ফিটলে তুই ঠিক অই যিবে, জীবনে ইতা করতে নায়। আর কিতা গো মর্জিনা বুয়াই, হ্যাঁ? অতানি কাম কররায়, অতানি গটকালি কররায়, হ্যাঁ? ফাঁচ বিয়াতি বেটার লগে আবিয়াতি ফুড়ির বিয়া দিলাইরায়। তুমারে তো পুলিশর আতো তুলিয়া দেওয়া উচিত। আমি কিতা করলাম মেম্বার? ইগু তো আমার ব্যবসা রে বাবা, বাবাই। চুপ করো। ব্যবসা কারে কয় তুমি জানো নি? হে? ব্যবসা ওটারে কয় যেটা হালাল, তুমি যেটা কররায় ইটা হারাম কররায়। আক্কেল আলী, আমি আমার ফুড়িরে বিয়া দিরাম, ইনো তুমার অসুবিধা কিতা? অবশ্যই অসুবিধা আছে। আমি ই এলাকার জনপ্রতিনিধি, ই এলাকার ভালো মন্দ দেখার দায়িত্ব আমার। আপনার ফুড়িয়ে আমার গেছে অভিযোগ করছে, আপনার ফুড়িরে আপনে জুরে বিয়া দিরা। ঘটনা হাছা নি অখান কউক্কা। কিওর জুরে বা, কিওর জুরে? ই বিয়াত আমার ফুড়ি রাজি আছে। জি না ভাই, আমি রাজি নায়, তাইন আমারে জুরে বিয়া দিরা। কিতা বা চাচা, তুমি নু কইলায় তুমার ফুড়ি বিয়াত রাজি, এখন তুমার ফুড়িয়ে কিতা কয়? তুমারে মায়া করতাম এবং বিশ্বাস করতাম, কিন্তু তুমি যে ই কাম করবায়, কল্পনাও করছি না চাচা। মানুষর মনো অত লোভ নি? ছি! লোভ করিয়া নিজর ফুড়িরে পাঁচ বিয়াতি বেটার গেছে বিয়া দিলাইরায়। একটা বার তাইর ভবিষ্যতর কথা চিন্তা করতে আছলায় না? ওবা মেম্বার চাচা, থুকু, মেম্বার ভাই, তার পাঁচো বউ তো লন্ডন থাকইন, ইগুরে বিয়া করছইন দেশর লাগি বা, দেশো থাকবো, সম্পত্তি টম্পত্তি দেখবো, আর আমরা মাঝে মাঝে ভাবি উবি ডাকমু, কিতা কইন? পাঁচো বউ লন্ডন থাকইন নায় নি? ওই, ওই, পাঁচো বউ লন্ডন থাকইন। তানরে দেশর লাগি বিয়া করছইন? ওই, ওই, দেশর লাগি সম্পত্তি দেখতা। তুমি ভাবি উবি মাঝে মাঝে ডাকতা। ওই, ভাবি ডাকমু, খাইমু। ধরো, খাও কিতা? ও, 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 কিতা ও? ধরো। আমি উবাই না, আমার ধরো। ফিটো আলারে, ফিটা দেও। সুইটি, তুমি তাইরে লইয়া ভিতরে যাও। এরার লগে আমি বুঝাপড়া কররাম। আপনে আমরার ই গাঁওর সব থেকে সম্মানী পরিবারর ফুয়া। আপনার বাপ দাদারে আমরার এলাকার মানষে অনেক সম্মান করতা, কিন্তু আপনার চরিত্র যে এত নিচে নামছে, আপনে তো বাদ অইছইন, ভাবতেও ঘিন্না লাগে। থু! টেকা পয়সা জীবনর সবতা নায় ভাই, সম্মানটা অইলো সবচেয়ে বড় জিনিস। আপনে যেটা কররা, ইটা আপনার পূর্বপুরুষে যে সম্মান জুগাইয়া গেছলা, এই সম্মানটা আপনে ধুলার লগে মিশাইরা। একটা বার নিজর কথা চিন্তা করউক্কা, কতটা ফুড়ির জীবন নষ্ট করছইন। আমি তো হুনছি এর আগেও আপনে চাইর পাঁচটা বিয়া করছইন, বিয়া করিয়া দেশো ফালাইয়া গেছইন গিয়া, এরপরে একটা ফুড়ির খবর নিছইন না। প্রত্যেকটা ফুড়ির অভিশাপ নেওয়া লাগবো। মনো করইন না জানু, বিয়া করিলে আর মোহরানা দিলাইলেউ পার পাওয়া যায়। অন্যায় করলে কুনু অন্যায় থাকি আল্লায় ছাড় দেইন না, সব অন্যায়র কিন্তু আল্লায় প্রতিশোধ নেইন। আপনার কিন্তু এর প্রায়শ্চিত্ত করা লাগবো, মনো রাখবা। আপনারে শেষবারর মতো কইয়া দিলাম, আপনারে যেন আমি এই গাঁওত না দেখি। বাইরে, বাইরে। তুমি গরিব মানুষ, তুমার পেটো লাত মারতাম নায়, কিন্তু তুমি যেটা করছো, ইটা অন্যায়। তুমি লোভে নষ্ট অইছো, তুমার লোভর কারণে বউত মানষর জীবন নষ্ট অইছে। তুমি বউত মানষর সুন্দর জীবনরে অন্ধকারো ঠেলিয়া দিছো। আর চাচা, তুমারে আস্তা গাঁওর মানষে ইজ্জত করইন। তুমি কুনুদিন কুচ্ছু লাগি আমরার গেছে গেছো আর আমরা ফিরাইয়া দিছি, ইটা অইতো পারে না। বড় সাবে তুমারে কত মায়া করতা, আর তুমি বড় সাবর ফুয়ার লগেউ চক্রান্ত করিয়া টেকার লোভে তুমার ফুড়ি বিয়া দিলাইরায়। একটা বার ভাবলায় না তুমি তারার বাড়ি কামলা বেটা আছলায়? হ্যাঁ, ইটা কয়দিন পরে কি এফেক্ট আইতো পারে, ইটা তুমি কুনু সময় ভাবছো? ভাবছো না। লোভো পড়ি গেছো, তুমি লোভে নষ্ট অই গেছো। তওবা করো, এখনো সময় আছে, এখনো সময় আছে, তওবা করো। ইটা থাকি বাদ দেও, লোভ মন থাকি বাদ দেও, বালা মানুষ অও। বাবারে, আসলে আমি অন্যায় করিলাইছি, আমারে মাফ করি দিলা। মাফ করার মালিক একমাত্র আল্লাহ, মাফ তাইন করবা, কিন্তু আপনে আপনার ফুড়ির বিশ্বাসো আঘাত করছইন। আপনার ফুড়িরে গিয়া ভিতরে খুশ করউক্কা, তাইর মনরে সান্ত্বনা দেউক্কা, আর নাইলে সারা জীবন দুজখর আগুনো জ্বলবা ফুড়ির অভিশাপে। আমি আমার ফুড়ির মন ভাঙিলাইছি, তাইরে আমি কষ্ট দিছি। ইটা বুঝতা পারছইন তো? আপনারারে কইতাম চাই, ফুড়ি ভাতিজি বিয়া দেওয়া ফরজ, বিয়া দিতা ঠিক আছে, কিন্তু ইলা মানষর গেছে ফুড়ি ভাতিজি বিয়া দেইন না জানো, যে মানুষ এর আগে তিন চাইরটা বিয়া করছে বা তার বয়স বেশি, অবশ্যই বিয়া দেওয়ার আগে আপনার ফুড়ি ভাতিজির মতামত লইবা, কারণ ইটা ইসলামর স্বীকৃতিও আছে। আগে মহিলারা মত দিব, এরপরে পুরুষ।